บันชวนสบายดีพี่น้องป้องปาย มื้อนี้มาพบกับบ่าวบุญต้องคือเก่าเนาะ มื้อนี้มากินยำขนมจีน ยำข้าวปุ้น แล้วแต่คนสิฮ้องเนาะ บางคนก็ฮ้องยำขนมจีน ยำข้าวปุ้น มาพี่น้อง หากะเฮ็ด มื้อนี้มีใส่อันกุ้ง หมูยอ โอ้ เข้ากับบรรยากาศฝนตกขนาดพี่น้อง มื้อนี้นะ ฝนตกฝอยๆ อยู่นครหลวงนะ ทางนั้นฝนตกบ่ มา เริ่มกินกันเลยเนาะทุกคน ผักแกล้มก็บ่มีหยังหลาย มื้อนี้มีหมากแตงกับหมากถั่ว แล้วก็ผักหอมเปรย์ แซ่บ เบิ่ง ตรงไหนทุกคนสิบ่เห็น กุ้ง ยำใส่ผักขาหน่อยหนึ่ง ผักหอมเปรย์ หรือบางคนฮ้องว่าผักชีฝรั่ง อยากหลายมื้อละ หากะได้กิน กุ้งมีสองแบบ แบบแกะกับแบบบ่แกะ โอ้ย ครับ หมูยอ แซ่บคือเก่า หมากแตง น้ำหวาน ครับ ดีบ่ เผ็ด ตักมาเผ็ดมากิน ออกหู ว้า เผ็ด โอ้ย เผ็ดสะใจเว้ย ว่าสิทำให้เมิดก็บ่เมิดซ้ำทุกคน เผ็ด กัดหมากเผ็ดหลอเมื่อกี้ดิ ง่ายนึง คลิปนี้ก็สิได้จบลงส่ำนี้แล้วทุกคนเด้อ ผู้ใดผ่านมาเห็นก็ฝากกดไลค์ กดแชร์ กดคอมเมนต์ให้แหน่ เป็นกำลังใจให้บ่าวต้องแหน่ คลิปนี้ก็สิขอจบลงเท่านี้อะ บ้านสวนสบายดี สวัสดีครับ